الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲގެ ޝަރްޙުއްސުންނާ ކިޔުނު ޢަޤީދާ ފޮތުގަ މިއަދުގެ ފިލާވަޅުގަ އަޅުގަނޑު އެ އިމާމްގެ ބަސްފުޅު ކިޔާލުމުން ފެނިގެންދަނީ، އިސްލާމީ އުއްމަތަށް ކުރިމަތިވެފައިވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް އެއީ ޝީޢީންގެ ވާހަކަ ތިބޭފުޅުން އަޑުއައްސަވާ. ހަމަ އެފަދައިން ޖަހުމީންގެ ވާހަކަ ވެސް އަދި ޖަހުމީންގެ ޢަޤީދާގެ ކަންތައްތަކަށް އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ މިފޮތުގަ ވަރަށް ބޮޑަށް ރައްދު ދެއްވާފަވޭ. އެއީ އެ ޒަމާނުގަ ވަރަށް ބޮޑަށް ފެތުރެމުންދިޔަ ފިކުރަކަށް ވެފަ، އަދި އެ ފިކުރުގެ ސަބަބުން މީސްތަކުންނަށް ވަރަށް ބޮޑެތި އިމްތިޙާންތަކެއް، ޚާއްޞަކޮށް ސުންނަތުގަ ސާބިތުވެ ދެމިތިއްބެވި އީމާންވެރި ބޭކަލުންނަށް ވަރަށް ބޮޑު އިމްތިޙާނަކަށް ވެގެން ދިޔަ ކަމަކަށް ވާތީވެ. އެހެންވީމަ، މި ޖަހުމީންގެ ވާހަކަ މި ފޮތުގެ ޝަރަޙައިގަ ވަރަށް ގިނައިން އަޅުގަނޑު ވާނީ ދަންނަވާފަ. މި ޖަހުމިއްޔާއިންނޭ ކިޔޭ މި ޖަމާޢަތުގެ މީހުން ނިސްބަތްވަނީ ޖަހުމް ބުން ޞަފްވާނޭ ކިޔުނު މީހަކަށް. އެ ޖަހުމް ބުން ޞަފްވާނާ ބެހޭގޮތުން ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އޭނާގެ އެ ވިސްނުމާ އިސްލާމް ދީނާ ޚިލާފް އެ ފިކުރު އޭނާ އުފައްދާފަ ވަނީ ޔަހޫދީންގެ ކިބައިން އައިސްފައިވާ ފިކުރެއްގެ ތެރެއިން. އެގޮތުން ޖަޢުދު ބުން ދިރްހަމޭ ކިޔުނު މީހެއްގެ ކިބައިން، ޔަހޫދީއެއްގެ ކިބައިން، އަދި ލަބީދު ބުނުލް އަޢުޞަމް އަލް ޔަހޫދީ، އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ސިޙުރު ހެދި ޔަހޫދީ މީހެއްގެ ވާހަކަ ތިބޭފުޅުން އަޑުއައްސަވާނެ، ލަބީދު ބުނުލް އަޢުޞަމް. އެހެންވީމަ، މިފަދަ މީހުންގެ ކިބައިން އުފެދިގެން އައިސް އޮތް އިސްލާމީ ޢަޤީދާޔާ ސުންނަތުގެ ޖަމާޢަތުގެ ޢަޤީދާއާ ޚިލާފް ފިކުރެއް މި ޖަހުމީންގެ ފިކުރަކީ. ވަރަށް ބޮޑަށް މި ފޮތުގަ ޖަހުމިއްޔާއިންނަށް ނުވަތަ އެމީހުންގެ އެ ފިކުރަށް އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވަނީ ރައްދު ދެއްވާފަ. އެ މައުޟޫޢުތަކުގަ ކިޔަމުން ދާ ހިނދުގަ ބައެއްފަހަރު އަޅުގަނޑު ހިތަށް އަރާ ދިވެހި މުޖްތަމަޢުގަ މި ވާހަކަ ތަކުރާރުކޮށް ދެއްކުމުގެ ބޭނުމެއް އެބަ އޮވޭބާއޭ. ނަމަވެސް، ދުވަހެއް ދުވަހަކަށް އަޅުގަނޑުމެންގެ ޙަޔާތުން ދުވަހެއް ފާއިތުވަމުން ދާ ވަރަކަށް އަޅުގަނޑުމެންނަށް މި ޢަޤީދާ ރައްކާތެރި ކުރުމަށްޓަކާ އަހްލު ސުންނަތު ވަލް ޖަމާޢަތުގެ ޢަޤީދާ އުނގެނުމުގެ މުހިއްމުކަން މިދަނީ ބަޔާންވަމުން. އެހެނީ ތިމާގެ ވިސްނުމާ އެއްގޮތަށް ތިމާޔަށް ވިސްނޭ ގޮތް އެއީ ދީންކަމުގަ ޤަބޫލުކޮށް، މި މާތް ދީނުގަ ނެތް އެތައް ކަންކަމެއްގެ ވާހަކަ ދައްކާ އެތައް ބަޔަކު އަބަދުވެސް މިދަނީ އަޅުގަނޑުމެންގެ ތެރެއިން، ދިވެހިންގެ ތެރެއިން ވެސް ފާޅުވަމުން. އެހެންވީމަ، އިހުގަ އީމާންވެރި ބޭކަލުން، އެބޭބޭކަލުންގެ އުއްމަތު، މުޖްތަމަޢުގަ ކުރިމަތިވެފައިވާ، އުއްމަތަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކަށް ރައްދު ދެއްވާ، ސާފު ޞައްޙަ ޢަޤީދާ ރައްކާތެރިކަމާއެކު އަޅުގަނޑުމެންނާ ހަމައަށް މިވަނީ އެ ޢިލްމާ އެކުގަ ފޯރުކޮށްދީފަ. މި ވާހަކަ އަޅުގަނޑުމެން މިއަދުވެސް މި ޢިލްމު އަޅުގަނޑުމެން އުނގެނި ދަސްކުރުން މުހިއްމުވެގެންދަނީ މިދެންނެވި ސަބަބަށްޓަކާ. އެއީ ކޮންމެ ޒަމާނެއްގަވެސް ހަމަ މިފަދަ ގޮންޖެހުންތައް، ޢަޤީދާ ޚިލާފް ވާހަކަތައް މީސްތަކުންގެ ތެރޭގަ އެބަހުރި. އަދި ނަބީ ބޭކަލުންނާ ދިމާލަށް އެބޭބޭކަލުންނަށް އުރެދުނު މީހުން ދައްކާ ވާހަކަ އެ ޒަމާނުގަޔާ އަދި އެއަށްފަހުގަ އެ ޒަމާނުގަވެސް އަދި މި ޒަމާނުގަވެސް އެއީ އެއްވާހަކައެއް. އެބޭބޭކަލުންނާ ދިމާލަށް ބުނަމުންދިޔަ އެއީ މޮޔައިންނޭ، ނުވަތަ ސާޙިރުން، ސިޙުރުވެރިންނޭ، ނުވަތަ ޅެންވެރިންނޭ. މިފަދަ ބަސްތަކެއް އަބަދުވެސް ދީންދެކެ ރުޅިއަންނަ މީހުން މާތްވެގެންވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ރައްދުކުރަމުންދަނީ. މިއަދުގެ ފިލާވަޅަށް ބަލާލާއިރުގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ومن قال لفظي بالقرآن مخلوق فهو جهمي. އެ މީހަކު މިފަދައިން ބުނެފިނަމަ، ތިމަންނަގެ ބަހަކީ ޤުރުއާނަކީ މަޚްލޫޤެކޭ ބުނާ މީހަކީ އެއީ ޖަހުމިއްޔެކޭ. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ޖަހުމީން މި ނިސްބަތްވަނީ ޖަހުމް ބުން ޞަފްވާނަށް. ސާފު ޞައްޙަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ގެންނެވި އެ ޢަޤީދާޔާ ޚިލާފް، އިސްލާމީ އުޞޫލުތަކާ ޚިލާފް ވާހަކަތައް ގެނައި މީހެއް މި ޖަހުމް ބުން ޞަފްވާނަކީ. އަދި އެ ވާހަކަތައް ފަހަތުން އޮތް ދަރުސްތަކުގަ ވަރަށް ތަފްޞީލުކޮށް އެބަވޭ ބަޔާންކޮށްދެއްވާފަ. އެއަށްފަހު ވިދާޅުވަނީ، ومن سكت فلم يقل، އަދި އެއްވެސް އެއްޗެއް ނުބުނެ، ޤުރުއާނަކީ މަޚްލޫޤެކޭ ވެސް، ނުވަތަ މަޚްލޫޤެއް ނޫނޭ ވެސް ނުބުނާ މީހަކީ ޖަހުމީއެކޭ. ومن سكت فلم يقل مخلوق أو غير مخلوق فهو جهمي، وهكذا قال أحمد بن حنبل. އަޙްމަދު ބުން ޙަންބަލް ރަޙިމަހުﷲ ވެސް އެފަދައިން ވިދާޅުވެފައިވަނީ، ޤުރުއާނަކީ މަޚްލޫޤެކޭ ނުވަތަ މަޚްލޫޤެއް ނޫނޭ ނުބުނާ މީހަކީ ވެސް އެއީ މި ފިތުނައިގަ ޖެހިފައިވާ މީހެކޭ. އެއީ އަލްއިމާމް އަޙްމަދު ބުން ޙަންބަލްގެ ޒަމާނުގަ ޢައްބާސީ ޚިލާފަތުގެ ވެރިންގެ ތެރޭގަ މި ޖަހުމީގެ ފިކުރަށް ތަބާވާ އެތައް ބަޔަކު ދައުލަތުގެ އިސްވެރިންގެ ތެރެއިން އައިސް، އަދި ޚަލީފާއިން ވެސް އެ ފިކުރަށް ގޮވާލާ، އެއާ ޚިލާފްވާ މީހުންނަށް، އެއާ ޚިލާފީ އިމާމްވެރި ބޭކަލުންނަށް ފިތުނަތައް ކުރިމަތި ކުރުވާ، އެބޭބޭކަލުންނަށް އެ ބަސް ބުނުމަށް މަޖުބޫރު ކުރުވި ޒަމާނެއްގެ މި ވާހަކަ މި އަންނަނީ. އެހެންވީމަ، އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، وقال رسول الله صلى الله عليه وسلم، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޙަދީޘް ކުރައްވާފައި، إنه من يعش منكم بعدي فسيرى اختلافا كثيرا. ތިޔަބައިމީހުންގެ ތެރެއިން ތިމަން ކަލޭގެފާނަށް ފަހުގަ ދުނިޔޭގަ ދެމިތިބެ ދިރިއުޅޭ މީހުންނަށް ވަރަށް ގިނަ ދެބަސްވުންތައް ފެނިގެންދާނެ. ދެން އެއަށްފަހުގަ އެފަދަ ދެބަސްވުންތަކާ ޚިލާފްތަކުގެ ތެރޭގަ ޢަމަލު ކުރަންވީ ގޮތްވެސް ބަޔާންކޮށްދެއްވަނީ އުއްމަތަށް. ޙަދީޘް ކުރަނީ، فإياكم ومحدثات الأمور. ފަހެ ތިޔަބައިމީހުން ދީނުގެ ތެރެއިން އަލަށް ވެއްދޭ ކަންތައްތަކާ މެދުގަ ރައްކާތެރިވާށޭ. فإنها ضلالة. އެއީ އެކަމަކީ، އެއީ މަގުގެއްލުމެކޭ. ދީނަށް އަލަށް ވެއްދޭ ކޮންމެ ކަމަކީ މަގުފުރެދުމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އަދި އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، وعليكم بسنتي وسنة الخلفاء الراشدين المهديين عضوا عليها بالنواجذ. ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނުގެ ސުންނަތާ އަދި ހިދާޔަތް ލިބިގެންވާ ޚުލަފާއު ރާޝިދީންގެ ޚަލީފާއިންގެ ސުންނަތުގަ ތިޔަބައިމީހުން ހިފަހައްޓާށޭ. عضوا عليها بالنواجذ، ކޮލު ދަތްތަކުން އޭގަ ދަތްއަޅާށޭ. އެއްޗެއްގަ އެންމެ ބާރަށް އިންސާނަކު ހިފަން ކޮލު ދަތުން މި ހިފަނީ. އެވަރަށް އެހާވެސް ބާރަށް މި ދީނުގެ ޢަޤީދާ، ޞައްޙަ ޢަޤީދާގަ ހިފަހައްޓާށޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ބަޔާންކޮށްދެއްވަނީ. މިއަދު ބަލަމާ ހިނގާ، ތިމާމެންގެ ފިކުރާ އެއްގޮތަށް ކީރިތި ޤުރްއާންގެ ވާހަކަ ދައްކާ، މަޙްޝަރު ބިމުގެ ވާހަކަ ދައްކާ، ޤިޔާމަތުގެ ވާހަކަ ދައްކާ، ނަބީ ބޭކަލުންގެ ވާހަކަ ދައްކާ، ޤުރުއާނުގެ އެއްބައި ވަނީ ބައެއް މީހުން ފޮރުވާފައޭ ކިޔާ ވާހަކަ ދައްކާ މީހުން ގޮސް، މިފަދަ ވާހަކަ ދިވެހި ބަހުން ދައްކާ މީހުން ވެސް އަނެއްކާވެސް މިވަނީ ފާޅުވެފަ. އެހެންވީމަ، މި ޢަޤީދާ އަޅުގަނޑުމެން އުނގެނި އަދި އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އުނގަންނައިދިނުން ވަރަށް މުހިއްމުވެއްޖެކަން އަޅުގަނޑުމެންނަށް ފާޅުވެގެން އެބަދޭ. އެހެންވީމަ، އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ މި ނުކުތާއަށް ފަހުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘްފުޅު ގެންނަވަނީ، ތިޔަބައިމީހުންނަށް އޮތީ ތިމަން ކަލޭގެފާނާ، ތިމަން ކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ޚުލަފާއު ރާޝިދޫން އެ ސުންނަތުގެ މަތީގަ ދެމިތިއްބެވި ގޮތުގަ ހިފެހެއްޓުމޭ، ގަދައަޅާ އޭގަ އެ ކަމުގަ ހިފަހައްޓާށޭ. ދެން ހަމަ އެއަށްފަހުގަ އަލްއިމާމުލް، އެހެންވީމަ މި މައްސަލަ، لفظي بالقرآن مخلوق، ތިމަންމެންގެ ބަހަކީ ޤުރުއާނަކީ އެއީ ﷲ ގެ މަޚްލޫޤެކޭ މި ބުނާ ބަސް މި އުއްމަތަށް އަލަށް އައި ބަހެއް. ފަހަރަކަށް ބޭފުޅަކު ހިތަށް އަރާފާނެ ދެން ކޮބާހޭ އެ ބުނާ އެއްޗަކީ؟ ޤުރުއާނަކީ ﷲ ގެ މަޚްލޫޤެކޭ. އަސްލު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަކާ ވާހަކަ ދައްކަވާފަ ނުވާ ކަންތައްތަކެއް އުއްމަތަށް ގެނެސް، ފިތުނައިގެ ގޮތުގަ އުފައްދާ، އަދި އޭގެ މައްޗަށް މީސްތަކުންނަށް މަޖުބޫރު ކުރުމުގެ މި ކަލިމައެއްގެ ތެރެއިން އެއް ނުކުތާގެ ވާހަކަ މި ދެންނެވެނީ. މި ނުކުތާގަ މި ބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެކަލާނގެ މަޚްލޫޤުންނަކާ އެއްވެސް ވަރަކަށް އެއްފަދަވެގެން ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މަޚްލޫޤުންނާ އެއްފަދަ ކުރުމަކީ އެއީ އަހްލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާއެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްފަދަ ވެގެންވާ އެއްވެސް އެއްޗެއް ނުވޭ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުތަކޭ ބުނީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުތައް ވިޔަސް އެ ވާނީ މަޚްލޫޤަކަށޭ. ޤުރުއާނަކީ ވެސް އެ މަޚްލޫޤެކޭ. އެކަމަކު ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ﷲ ގެ ޒާތުފުޅާ ގުޅިފައިވާ އެއްޗެކޭ، މަޚްލޫޤެއް ނޫނޭ ޤުރުއާނަކީ. އެއީ، އެ ހިސާބުން ފަށައިގެން ދެން އެތަން އަމިއްލަ ސުވާލުތަކެއް އުފައްދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަސް ވަޙީ ކުރައްވާނަމަ އިންސާނީ ސިފަ ހުންނާނެ ކަމުގަ ބުނަނީ. އިންސާނީ ސިފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްދު ކުރުމަކީ މުޝައްބަހަށް އެ ސިފަ ކުރާ މީހުންގެ ގޮތަކަށް އެއާ ޚިލާފުވާން ޖެހޭ. މިހެން ގޮސް ދީނުގަ ނެތް ކަންތައްތަކެއް ވެއްދުމަށްފަހުގަ ދުވަހަކުވެސް ދީނުގެ ތެރޭގަ ނެތް އާ ކަންތައްތަކެއްގެ ތެރެއަށް މީސްތަކުން މަގުގެއްލި ފިތުނަވެރިވެގެން މިދަނީ. އެހިސާބުން އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، قال المؤلف: واعلم أنه إنما جاء هلاك الجهمية أنهم فكروا في الرب فأدخلوا لم وكيف وتركوا الأثر. ދަންނާށޭ، ޖަހުމިއްޔާއިން ވެސް އެމީހުން ހަލާކުވެގެން ދިޔައީ، އެއީ ރައްބު ތަބާރަކަ ވަތަޢާލާޔާ މެދުގަ އެމީހުން ވިސްނާ، އަދި އެ އިލާހުއާ މެދުގަ لم ކީއްވެގެން ހެއްޔޭ، وكيف އަދި ކިހިނެއް ހެއްޔޭ؟ މި ސުވާލުތައް އަމިއްލަ ސިކުނޑިން އުފައްދާ އެއަށް ޖަވާބު ދިނުމުގެ ގޮތުން ސުންނަތާ އަދި ދީނުގަ ވާރިދުވެގެންވާ ބަސްފުޅުތަކަށް އެއްކިބާވުމުން އެމީހުން ހަލާކުވެގެން ދިޔައީ. ووضعوا القياس، އަދި އެއަށްފަހުގަ ޤިޔާސް ކުރުން. އެއީ ތިމާގެ ސިކުނޑިއަށް ވިސްނާ އަޅާކިޔާ، އަޅާކިޔުމުގެ ވާހަކަ މިދައްކަނީ ޝަރުޢީ ގޮތުން އެ ސާބިތު ޤިޔާސްގެ ވާހަކައެއް ނޫން. އަދި ޤިޔާސް އެމީހުން ގެނޭ، وقاسوا الدين على رأيهم، އަދި ދީން އެމީހުންގެ ބުއްދީގެ މައްޗަށް ޤިޔާސް ކުރަމުން ދިޔަ، އަޅާކިޔަމުން ދިޔަ. فجاءوا بالكفر عيانا لا يخفى. އަދި އެއަށްފަހުގަ ކުފުރު، ސީދާ ފާޅުވެގެންވާ ކުފުރު އެމީހުން ގެނައޭ. فكفروا وكفروا الخلق. އެމީހުން އަމިއްލައަށް އެ ބަސްތަކުގެ ސަބަބުން ކުފުރުވެ، އަދި އެހެން މީސްތަކުން ވެސް އެ ބަސްތަކުން ކާފަރުކޮށް ދީނުން ބޭރުކުރަމުން ދިޔަ. واضطرهم الأمر إلى أن قالوا بالتعطيل. އަދި އެމީހުންގެ ކަންތައްތައް އެމީހުންނަށް ވެސް މަޖުބޫރުވަމުން ގޮސް، އެންމެ ފަހުން ތަޢްޠީލްގެ ބަސް އެމީހުން ބުނަމުން ދިޔަ. މިތާ ތަޢްޠީލޭ މި ދެންނެވުނީ އަޅުގަނޑު ދެންމެ ކުޑަކޮށް އިޝާރާތް ކުރި ފަދައިން، ޤުރުއާނާ ސުންނަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް ނިސްބަތް ކުރައްވާފައިވާ ސިފަފުޅުތައް ވެސް އެމީހުން އެ ﷲ ލިބިގެން ނުވާ ސިފަފުޅުތަކެއް ކަމުގަ ބުނެ ތަޢްޠީލް ކުރަނީ. އެއީ އެ ސިފަފުޅުތައް ހުއްޓުވާލުން. އަޅުގަނޑުމެން އީމާންވެ އަދި އަޅުކަން ކުރަމުންދާ އިލާހުއާ މެދު އެކަލާނގެ ރައްބު ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ ވަޙީ ކުރައްވަނީ، ليس كمثله شيء. މި ޝޫރާ ސޫރަތުގެ 11 ވަނަ އާޔަތް. އެކަލާނގެއާ އެއްފަދަވެގެންވާ އެއްވެސް އެއްޗެއް ނުވޭ. وهو السميع البصير. ހަމަ އެއާ ނިންމަވާލައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، އެ އިލާހުއަކީ، އެކަލާނގެއަކީ السميع، އައްސަވާވޮޑިގެންވާ، البصير، ބައްލަވާވޮޑިގެންވާ އިލާހު. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެއްފަދަވެގެންވާ އެއްވެސް އެއްޗެއް ނުވޭ، އެއްވެސް އެއްޗެއް، މަޚްލޫޤުންގެ ތެރެއިން އެއްވެސް ފަރާތެއް، އެއްވެސް އެއްޗެއް ﷲ އާ އެއްފަދަވެގެން ނުވާކަން އެ އިލާހު ބަޔާން ކުރެއްވުމަށްފަހުގަ، ދެން މަޚްލޫޤުންނަށް ލިބިގެންވާ ސިފަތަކުގެ ތެރެއިން ދެ ސިފަ އެ އިލާހު ސާބިތު ކުރައްވަމުން އާޔަތް ނިންމާލައްވަނީ. އެއީ، وهو السميع البصير، އެ އިލާހަކީ السميع، އައްސަވާވޮޑިގެންވާ، البصير، ބައްލަވާވޮޑިގެންވާ އިލާހުއޭ. އަދި އަޅުގަނޑުމެން އިންސާނުންނަށް ވެސް އަޑުއިވޭ، އަދި ފެނޭ، އަދި މަޚްލޫޤުންގެ ތެރެއިން ޖަނަވާރުތަކާ ދޫނި ސޫފާސޫތްޕަށް ވެސް ފެނޭ، އަޑުއިވޭ. އެކަމަކު، އެއީ ﷲ ގެ ސިފަފުޅާ އެއްގޮތްވެގެންވާ ސިފައެއް ނޫން. އެހެންވީމަ، މި އާޔަތުގެ މާނަ ނުބައިކޮށް މާނަ ކުރުމަށްފަހުގަ، ދެން މީސްތަކުންގެ މައްޗަށް އެ ލާޒިމްކޮށް، އެހެން ނުބުނާ ބަޔަކު، އެމީހުންގެ ވިސްނުމަށް ނުވިސްނާ ބަޔަކު ކުފުރުވީ ކަމުގަ ބަލާ، އަދި މީސްތަކުންގެ ތެރޭ ބޮޑު އިމްތިޙާނެއް ގެނެސް، އަދި ހަމަ އެއާއެއްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ތިމާމެން އެކަލާނގެ ޒާތުފުޅު އެ ކިހިނެއްތޯ، އެ ކީއްވެގެންތޯ ސުވާލު އުފައްދާ މިކަންކަމު ތެރެއަށް ވަދެގެން ގޮސް މަގު ގެއްލިގެން ހަލާކުވެގެން ދިޔަ އެއް ފިރުގާ ޖަހުމިއްޔާއިންނަކީ. އަޅުގަނޑު މިތާގަ ހަމަ ދަންނަވާލަދޭނަން، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަވެސް އެބަ ތިބި ބައެއް މީހުން އެ އިލާހު ނުވަތަ އެކަލާނގެ އެ ބަސް ރައްދު ނުކުރެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް. އެކަލާނގެ ބުނެފިނަމަ، ކަލާނގެއަކީ އަހަރުމެން އުފައްދައިގެން ބުނާ ބަހެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނިސްބަތްވެގެންވާ ނަންފުޅަކުން ނޫނީ ﷲ އާ މުޚާޠަބް ނުކުރެވޭނެ. މިހެން ބުނެ ބައެއް މީހުން ވާހަކަ ދައްކަމުންދޭ. އެކަމަކު ބަލަމާ ހިނގާ، މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކޮށް، ليس كمثله شيء. އެ އިލާހުއާ އެއްފަދަވެގެންވާ އެއްޗެއް ނުވޭ. وهو. ޢަރަބި ބަހުގަ هو ބޭނުން ކުރެވޭ އެ ފަރާތް އޭނާއޭ ބުނުމަށްޓަކާ. މިސާލަކަށް އަހަރެންނަކީ أنا، ފިރިހެނުންގެ ތެރެއިން އޭނައަކީ هو، އަންހެނުންގެ ތެރެއިން އޭނަ ވެއްޖެނަމަ هي، ޢަރަބި ބަހުގަ މި ބުނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް އެއްވެސް ޖިންސެއް، އަދި އެއްވެސް އިންސާނީ ވަންތަކަމުގެ އެއްވެސް ސިފައެއް ލިބިގެންވާ އިލާހެއް ގޮތުގަ އަޅުގަނޑުމެން ސިފައެއް ނުކުރަން. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ކަލާނގެ ދެއްވާފައިވާ ސިފަފުޅުތައް އެއީ ނެތް ސިފައެއްކަމުގަ ބުނާނަމަ، އެއީ ބުދުދީނުގެ އަހުލުވެރިން އަޅުކަން ކުރަމުންދިޔަ ބުދުތަކަށް ވީވަރު އެވެގެން އެދަނީ. އެއީ ތިބޭފުޅުން އިބްރާހީމްގެފާނުގެ ވާހަކަ އަޑު އައްސަވައިފިނަމަ، އިބްރާހީމްގެފާނުގެ ވާހަކައިގަ އެކަލޭގެފާނު ތުއްޕުޅު އިރުގަ ސިކުނޑިން ވިސްނާލުމުން އެނގެންދަނީ ބުދުތަކަކީ އަޅުކަން ކުރަން ހެޔޮވާވަރު އެއްޗިތަކެއް ނޫންކަން. އެއީ އަޑެއް ނީވޭ ނުފެންނަ ޖަވާބު ނުދޭ އެއްޗިތަކެއްކަން. ޤުރުއާންގަސް އިބްރާހީމް ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތެދުމަގު ދެއްކެވި ވާހަކައިގަ އަންނަނީ އެކަލޭގެފާނު ދީނަށް ގޮވާލެއްވިއިރުގަ އެކަލޭގެފާނު ބުނަމުން ދިޔަ ތިޔަބައިމީހުން ކީއްވެގެން ހެއްޔޭ އަޑު ނީވޭ ނުފެންނަ ދުޢާކޮށް އަޅުކަން ކުރުމުން ޖަވާބު ނުދެއްވާ އިލާހަކަށް އަޅުކަން ކުރަނީ؟ އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިވޮޑިގެންވާ ސިފަފުޅުތަކަކީ އެއީ މަޚްލޫޤުންނަށް އެއްފަދަ ސިފަތަކެއް ނޫން. އަދި ﷲ ތަޢާލާ ބައްލަވާވޮޑިގެންވޭ ބުނުމަކީ އިންސާނުންނަށް ނުވަތަ އެނޫން މަޚްލޫޤަކަށް އެއްފަދަ ކުރުމެއް ވެސް ނޫން. އެހެންވީމަ، ޝަރުޢީ މިފަދަ ބަސްފުޅުތައް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ، މި އާޔަތު، މި ފިލާވަޅުތަކުގަ އިސްވެ ބަޔާން ކުރެވުނު ފަދައިން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ އަދި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނާ އަދި ޚުލަފާއުއް ރާޝިދޫން ހަތަރު ޚަލީފާއިންގެ ތެރޭގަ އެބޭކަލުން ހިއްޕަވާގެން ތިއްބެވި މަގުގަ ތިބެގެން އަޅުގަނޑުމެން ދީން ވިސްނަން ޖެހޭނެ. އަޅުގަނޑު ކުރިން މީގެ ދަރުސެއްގަ އިޝާރާތް ކުރި ފަދައިން، އަޅުގަނޑުމެންގެ ސިކުނޑިން ވިސްނާ ނަމަ، ރަސޫލް ޒަމާނުގަ މަތިންދާބޯޓުގަ އިންސާނުން ދަތުރުކޮށެއް ނޫޅޭ. އެހެންވީމަ، މަތިންދާބޯޓުގަ ދަތުރުކޮށް އުޅުމަކީ މުސްތަހީލު ކަމެކޭ އެ ޒަމާނުގަ ބުނާނެ. އެއީ އިންސާނުންނަށް ކުރަން ކުޅަދާނަ ކަމެއް ނޫން. އެކަމް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރޭގަނޑެއްގެ ވަގުތުކޮޅެއްގަ ފަލަސްޠީނަށް ވަޑައިގެން އަދި މިޢުރާޖު އަރާ ވަޑައިގެން އުޑުތަކުގެ މަލަކޫތީ ޢާލަމަށް ވަޑައިގެން އެނބުރި ވަޑައިގެންނެވި އެނދުދާންމަތިކޮޅު ހޫނުކަމާގެން ސަލާމަތް ބުއްދިން، އެ ޒަމާނުގެ ސަލާމަތް ބުއްދިން ހެޔޮ ވިސްނޭ މީހަކު ބުނާނީ ތިހާ ކުޑަ ހިނދުކޮޅެއް ތެރޭގަ އިންސާނަކަށް ތިހާ ދިގު ދަތުރެއް ކޮށްފަ ނާދެވޭނެ. އެކަމް މިއަދު ހަމަ އެ އިންސާނާޔަށް ލިބިފައިވާ ކުޅަދާނަކަމުގެ ތެރޭގަ މިއަދު ހެނދުނުގެ ވަގުތުގަ ނުކުންނަ މީހާ ކައިރީގަ ހުރި ގައުމުތަކަށް ގޮއްސަ ރޭގަނޑު ވާންވަރަށް ގެޔަށް އާދެވިދާނެ ކަމަކީ ގަބޫލު ކުރޭ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ބުއްދިއަކުންނެއް ނޫން ދީން ވިސްނަން ޖެހެނީކީ. އަޅުގަނޑުމެންގެ ބުއްދިއަށް ވިސްނުނު އެއްޗެއް ގަބޫލުކޮށްފަ، ބުއްދިއަށް ނުވިސްނޭ ބައި ތިމަންނަ ދޫކޮށްލަނީ ބުނާނަމަ، މައްކާގެ މުޝްރިކުންނަށް ވުރެ ގެއްލެނިވެގެންވާ މީހަކަށް އެމީހާ ވެގެންދާނެ. އެއީ މި ޖަހުމް ބުނު ޞަފްވާނާ، އަދި ލަބީދު ބުނު އަޢުޞަމާ، އަދި ޔަހޫދީންގެ ވިސްނުން ވެސް އުފެދިގެން އައީ އެ ހިސާބުން. ދީނުގެ ތެރެއަށް ތިމާގެ އަމިއްލަ ރައުޔު، ތިމާގެ ވިސްނުން ޤުރްއާނާ ސުންނަތަށްވުރެ މައްޗަށް އިސްކުރުމަށްފަހުގަ، ތިމަންނަގެ ސިކުނޑިއަށް ވިސްނޭ އެއްޗެކޭ ގަބޫލު ކުރާނީ ބުނާނަމަ، އެއީ ގޯސް ބަހެއް. އެއީ މިއަދުވެސް މި އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ ވެސް ކުފުރާ އަދި ދީނާ ޚިލާފް ވާހަކަތައް ފެތުރެމުން ދާ މަގަކީ. އަޅުގަނޑުމެންގެ ވިސްނުމުން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ، ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންނަވާފައިވާ ދީން. އަދި އެ ދީން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި މާތްވެގެންވާ ސަލަފުއް ޞާލިޙުން ދީނުގެ މެދުގަ ވިސްނަވާފައިވާ ގޮތަށް ވިސްނުން ގެންގުޅުއްވި މަގުން އަޅުގަނޑުމެން ހިނގަން ޖެހޭނީ. އަޅުގަނޑުމެން އާކަމެއް ގެންނަ ކަމުގަ ވާނަމަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، إياكم ومحدثات الأمور. ތިޔަބައިމީހުން ދީނުގެ ތެރެއަށް އަލަށް އިތުރު ކުރެވޭ ކަންކަމާ މެދުގަ ރައްކާތެރިވާށޭ. އެއީ އެކަންކަމަކީ މަގުގެއްލެނިވި ކުރުމެކޭ. އަދި މަގުގެއްލެނިވެގެންވާ ކޮންމެ ކަމަކީ، ކޮންމެ މަގުފުރެދުމަކީ ނަރަކަޔަށް މަގު ދައްކާ ކަމެކޭ. އެއްވެސް ޝައްކެއް ނެތް. ޤުރްއާނާ މެދުގަ ތިމާގެ އަމިއްލަ ވިސްނުމުން ވިސްނާ. ޤުރްއާނަކީ އެހެންވެސް ފޮތްތަކާ އިންސާނުން ހަދާފަހުރި ގާނޫނުތަކާ އެއްގޮތް އެއްޗެކޭ ބުނާ ހިސާބުން ފަށައިގެން ތިމާގެ ގެއްލެނިކަން ދާނެ އިތުރުވަމުން. އެ ހިސާބުން ފަށައިގެން ތިމާޔަށް ދެއްކޭ ވާހަކައެއް ނުދެއްކޭ ވާހަކައެއް ނޭނގެ މޮޔަޔަކަށް އެއްވަރުވެގެން ދާނެ. އެހެންވީމަ، ކީރިތި ޤުރްއާނަކީ އަޅުގަނޑުމެން އެއަށް އަޅުކަން ކުރުމަށްޓަކާ، އަޅުވެތިވުމަށްޓަކާ، އިންސާނުންގެ ވެރި އިލާހު ތަބާރަކަ ވަތަޢާލާ ބާވާލެއްވި ފޮތް. އަޅުގަނޑުމެން އެ ފޮތް ކިޔަވަން ޖެހޭނީ އޭގެ މައްޗަށް ސަވާރުވުމަކަށެއް ނޫން. އަޅުގަނޑުމެން އެ ފޮތް ކިޔަވަން ޖެހޭނީ އަޅުވެތިވެ އަޅުކަން ކުރުމަށްޓަކާ. އަޅުކަމުގެ މާނަޔަކީ ފުރިހަމަޔަށް ބޯލަނބާ ކިޔަމަންތެރިވުން، ރުހުނަސް ނުރުހުނަސް. އިތުރު ގޮތެއް ނެތް އިންސާނުންނަކަށެއް. އެކަމަކު ސަލާމަތް ބުއްދިއާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތާ، ޤުރްއާނާ، ސުންނަތާ ފުށުއެރުމެއް ނެތް. ސަލާމަތް ބުއްދިން ދައްކާ މަގާ، ދީނުގަ ހުރި ކަންކަމާ އެއީ އައިސް ޖެހޭނެ ކަންކަމެއް ނޫން. ދީނުގަ އަންގާފަ ހުރި ކޮންމެ ކަމަކީ ހެޔޮވެގެންވާ ކަމެއް. ދީނުގަ ނަހީ ކުރައްވާފައިވާ ކޮންމެ ކަމަކީ އިންސާނުންނަށް ގެއްލުން ހުރި ކަމެއް. އެކަމަކު އިންސާނީ ތަޖުރިބާއިން އެކަން ބައެއް މީހުންނަށް އެނގެނީ، އަނެއް ބައި މީހުންނަށް އެކަން ޣާފިލްވެފަ ވަނީ. ދުނިޔޭގެ އިންސާނީ ތަޖުރިބާ ބަލާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި އެހެން ހުރިހާ ޝަރީޢަތްތަކެއް މީސްތަކުން އެމީހުން އަމިއްލައަށް ބަދަލުކޮށް، އެމީހުން ބޭނުންވާ ކަންކަން އޭގެ ތެރެއަށް ވައްދަމުން ގޮސް، ޙައްޤެއް ބާޠިލެއް ނޭނގޭ ހިސާބަށް ދިއުމަށްފަހުގަ، އެންމެ ފަހުގެ ޝަރީޢަތާގެން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބީކަމާގެން ފޮނުއްވެވީ. އަދި އެއަށްފަހުގަ ޤިޔާމަތާ ހަމަޔަށް ބަދަލުމެއް ނުވާ މި ދީން، މި ޝަރީޢަތް ﷲ ތަޢާލާ އެކަލޭގެފާނަށް ބާވާލެއްވީ. އެކަމަކު، ޔަހޫދީންގެ ގޮތުގަ ތިބި ޔަހޫދީން އަދި ނަޞްރާނިއްޔަތުގަ އެ ޚުރާފީ ދީނުގަ ހިފަހައްޓަން ތިބި ނަޞާރާންނަށް އެމީހުންގެ އިންސާނީ ތަޖުރިބާތަކާ ދިރިއުޅުމުގެ ކަންތައްތައް ތަރައްގީވަމުން އައިސް، އެމީހުން އެނގިގެން ދިޔައީ، މީގަ މި ހުރި ކަންކަމަކީ ދެކޮޅު ނުޖެހޭ ކަންތައްތަކެއްކަން. އެމީހުންގެ ދީނުގަ. އެއީ އެމީހުންގެ ދީނަކީ ﷲ ތަޢާލާ ބާވާލެއްވި ދީނަށް އެމީހުން އިތުރުކޮށްފާ ކަންކަން. އެންމެ ފަހުން އެމީހުން އިތުރުކުރި ކަންތައްތަކުގެ ތެރޭގަ 2013 ވަނަ އަހަރު ނަޞްރާނިއްޔަތާ ޔަހޫދިއްޔަތަށް ތަބާވާ މީހުން ވެސް އެއްޖިންސުން ކައިވެނި ކުރުން މީ އެމީހުންގެ ދީނުގަ 2013 ވަނަ އަހަރު ހުއްދަ ކަމެއް ނޫން. އެކަމް 2013 ވަނަ އަހަރު އެމެރިކާގެ ސުޕްރީމް ކޯޓުން ހުކުމް ކަނޑައަޅަނީ އެއްޖިންސުން ކައިވެނި ކުރެވޭނެ ކަމަށް. އެ ހިސާބުން ފަށައިގެން ކޮންމެ ފައްޅިއެއްގަޔާ ކޮންމެ ފާދިރިއަކަށް ވެސް އެކަން މަޖުބޫރު ކުރަމުން ދިޔަ، މިއަދާ ހަމަޔަށް ހުޅަނގުގަ އެކަން މަޖުބޫރު ކުރަމުން ދިޔަ، އަދި ދީނުގެ ބައެއް ކަމުގަ އެމީހުން އިތުރު ކުރަމުން ދިޔަ. މިފަދައިން އޮތް ދީނެއްގަ އެމީހުންގެ ވިސްނުމާ ވިސްނީމާ ފުށުނާރާ އެއްވެސް ކަމެއް ނެތް. އެހެންވީމަ އެމީހުން މިއަދު ގަބޫލު ކުރަމުންދަނީ ދީނާ ދިރިއުޅުމުގެ ހުރިހާ ކަމަކާ އެއްކިބާ ކުރަން ޖެހޭ ކަމަށް. ދީނަކީ އަޅުކަން ކުރުމެއް. އެއީ ފައްޅިއަށް ގޮސް ކުރާ ކަމެކޭ. ދީނަކީ އެއީ ވެރިކަން ހިންގުމުގެ ނިޒާމާ، އެއީ ކިޔަވާދިނުމުގެ ނިޒާމާ، ތަޢުލީމީ ނިޒާމާ، ވިޔަފާރީގެ ނިޒާމާ، މިކަންކަމާ ގުޅުންހުރި ކަންކަމެއް ނޫނޭ. އެއަށްވުރެ މާ ބޯދާ، މާ ދޯދިޔާ ވާހަކަތަކެއް. ކުރިން ދެންނެވި ފަދަ އިންސާނުން އެމީހުން އަމިއްލައަށް ބޭނުން ގޮތަކަށް އުޅެން، ބޭނުން ގޮތަކަށް ބަދަލު ކުރަމުން ދިޔައިމަ އޭގެ ދެކޮޅެއް ނުޖެހޭނެ. ދެން އެއަށްފަހުގަ މި ބުނަނީ މިހާރު މީ 21 ވަނަ ގަރުނުގެ ތެރޭގަ ސައިންސާ ޓެކްނޮލޮޖީ ކުރިއަރާ ވަރަކަށް ދީން އެބަޖެހޭ އަލުން ވިސްނަން އާ ވިސްނުމަކުން. އެއީ އެމީހުން އަމިއްލައަށް ބަދަލު ކުރި އެއްޗެހި މޭ ދެކޮޅު ނުޖެހުނީމަ އެމީހުން އެބަ އެނގޭ މި ކަމު ނުދާކަން. ޔަހޫދިއްޔަތާ ނަޞްރާނިއްޔަތުގެ އެތައް ބަޔަކު ގަބޫލު ނުކުރޭ މިއަދުވެސް އެއްޖިންސުން ކައިވެނި ކުރުމަކީ ހުއްދަ ކަމެއް ކަމަކަށް. އެހެންވީމަ އެ ކަމު ނުދިޔައިމަ ދެން ދީން އާ ވިސްނުމަކަށް ވިސްނާ، ދީނަކީ ވެސް ތަހުޒީބު ކުރަން ޖެހިފަ އެއްޗަކަށް ވެ އަނެއްކާ އާ ދީނެއް ހަދަން ޖެހިފަ އެމީހުން އޮތީ. ނަމަވެސް އެ ވިސްނުމުން މާތްވެގެންވާ އިސްލާމް ދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ވިސްނުމަކީ މިއާ މަގުފުރެދިގެން ދާނެ ކަމެއް. މަގުން އެއްކިބާވެގެން ދާނެ ކަމެއް. އެފަދައިން ދީނާ މެދުގަ ވާހަކަ ދައްކާ މީހަކު އޭނަ ދެއްކޭ ވާހަކައެއް ކިޔޭ ނުކިޔޭ އެއްޗެއް ނޭނގޭ މޮޔައެއްފަދައިން މީސްތަކުންނަށް ވިސްނެމުން ދާނެ. އެހެންވީމަ، މިތާގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވަރަށް ގިނައިން ޛިކުރު ކުރަނީ، ووضعوا القياس. ޤިޔާސް ގެނޭ، އަޅާ ކިޔުމާ ތިމާޔަށް ވިސްނޭ ގޮތް ބެލުން ގެނޭ، وقاسوا الدين على الرأي. އަދި ދީން އެމީހެއްގެ ރައުޔު، އެމީހަކު އަމިއްލަ ވިސްނޭ ގޮތަކަށް ބަލަމުން ދިޔައީ. އެ ހިސާބުން ފަށައިގެން ފާޅުގަ ކުފުރަށް ގޮވަމުން ދިޔައީ. ކޮން ޒަމާނެއްގެ ވާހަކަތޯ މި ދައްކަވަނީ؟ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲގެ ޒަމާނު. އެއީ އިސްލާމް ދީނުގެ ރަންޒަމާން. ޢައްބާސީ ދައުލަތުގެ ޚަލީފާއިންގެ ޒަމާނުގަ ހިނގާފަވާ ކަންތައްތަކުގެ ވާހަކަ، އެ ޒަމާނުގަ އިސްލާމީ އުއްމަތުގެ ހުރި ޢަޤީދާގެ ގޮންޖެހުންތަކަށްޓަކާ މި ޢިލްމާ މި ޢަޤީދާ ރައްކާތެރިކޮށްދެވުނު. ބައްލަވާ މިއަދުވެސް ތިމާގެ ވިސްނުން ދީނުގެ މައްޗަށް އިސްކޮށް، ޤުރުއާނާ ސުންނަތަށްވުރެ ތިމާ އަމިއްލަ ބަސްތައް މޮޅުވުމުން ފާޅުގަ ކުފުރަށް ގޮވާ މީހުން އާންމުވެގެން އާދޭތޯ؟ ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދީން ދޫކޮށްފިނަމަ، ދެން މުޅިންވެސް އޮންނާނީ ގެއްލެނިކަމާ، މުޅިންވެސް އޮންނާނީ ހަމަމަގުން އެއްކިބާވެގެން ދިޔުން. އެއީ މިއަދުވެސް އަޅުގަނޑުމެންނަށް ފާޅުވެގެންދާ ކަމަކީ. قال المؤلف رحمه الله تعالى: وقال بعض العلماء منهم إمام أحمد بن حنبل، އަދި ބައެއް ޢިލްމުވެރިން އޭގެ ތެރޭގަ އަލްއިމާމް އަޙްމަދު ބިން ޙަންބަލް ވިދާޅުވެފަވޭ، الجهمي كافر، ޖަހްމީންނަކީ ކާފަރުންނޭ. ليس من أهل القبلة، ޤިބުލާގެ އަހުލުވެރިންނެއް ނޫނޭ. ކޮބާތޯ ޤިބުލާގެ އަހުލުވެރިންނަކީ؟ އަޅުގަނޑުމެން މުސްލިމުންނަކީ އެއްބަނޑު އެއްބަފާ ބައެއް، އެއް ޤިބުލައެއްގެ ބައެއް. ފަރުޟު ފަސް ނަމާދު ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ތިއްބަސް ދުވާލަކު ފަސް ފަހަރު އެއް ޤިބުލަޔަކަށް، އެއް ދިމާލަކަށް ކުރިމަތިލާ އަޅުކަން ކުރަމުންދާ ބައެއް. ޙަންބަލީ މަޒްހަބަސް، ޙަނަފީ މަޒްހަބަސް، މާލިކީ މަޒްހަބަސް، ޝާފިޢީ މަޒްހަބަސް، ސުންނަތް ޖަމާޢަތުގަ ހިފަހައްޓައިގެން ތިބި އެންމެންނަކީ އެއްބައެއް. އެކަމް އަލްއިމާމް އަޙްމަދު ފަދަ ބޭބޭކަލުން ވިދާޅުވަނީ ޖަހްމީންނަކީ ކާފަރުންނޭ، ޤިބުލާގެ އަހުލުވެރިންނެއް ނޫނޭ، حلال الدم، އެމީހުންގެ ލޭ ޙަލާލުވެގެންވޭ، لا يرث ولا يورث، އެމީހުންނަށް ވާރުތައެއްވެސް ނުލިބޭނެ، އަދި އެމީހުންގެ ކިބައިންނެއް ވާރުތައެއްވެސް ނުވާނެ. ކީއްވެންތޯ މިފަދައިން ވިދާޅުވީ؟ އެ ބައިތައް ވެސް ބަޔާން ކުރައްވާ. އެކަމް މި ޙަލާލު ދަމް، ލޭ ހުއްދަވެގެންވޭ މި ބުނަނީ، އިންސާނާގެ ލޭ ޙަރާމްވެގެން ވަނީ، ލޭގެ ޙުރުމަތްތެރިކަން މިއަންނަނީ، އިންސާނާގެ މުދަލާ ފުރާނަޔާ ރައްކާތެރިވެގެން ވަނީ އޭނާ މުސްލިމެއްގެ ގޮތުގަ ހުންނަ ހިނދަކު. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، لا يحل دم امرئ مسلم. މުސްލިމެއްގެ ލޭ ހުއްދަވެގެން ނުވޭ، يشهد أن لا إله إلا الله وأني رسول الله. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އިލާހަކު ނުވާކަމަށް ހެކިވެ، އަދި ތިމަން ކަލޭގެފާނަކީ ﷲގެ ރަސޫލާކަމަށް ހެކިވާ މީހެއްގެ ލޭ ހުއްދަވެގެން ނުވޭ ތިން ކަމަކުން މެނުވީ. އެއީ، މުރުތައްދުވުމާ، ނަފްސެއްގެ ބަދަލުގަ ނަފްސެއް ގިސޯސް ހިފުމާ، އަދި ސައްޔިބަކު ޒިނޭ ކުރުމާ، މި ތިން ކަންތަކުން މެނުވީ އެއްވެސް މުސްލިމެއްގެ ލޭ ހުއްދަވެގެން ނުވޭ. އޭނާގެ ދިރިހުރުމުގެ ޙައްޤު އޭނަ ކިބައިން ނިގުޅައިގަނެގެން ނުވޭ. އެކަމް ޖަހުމީންނަކީ ލޭ ހުއްދަވެގެންވާ ބައެއްކަމުގަ ވިދާޅުވަނީ. އަދި އެމީހުންނަށް ވާރުތަވެސް ނުވާނެ، އަދި އެމީހުންނަކަށް ވާރުތަ މުދަލަކުން ނުލިބޭނެ މި ވިދާޅުވަނީ. އެއީ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާރުތަވާނެ. އެކަމަކު ދީން ތަފާތުވުން، މުސްލިމަކު އޭނާގެ ޢާއިލާ މީހަކީ ޣައިރު މުސްލިމެއް ކަމުގަ ވާނަމަ، އޭނާގެ ކިބައިން ވާރުތައެއް ވެސް ނުވާނެ. އަދި މަރުވުމަށްފަހު އޭނަޔަކަށް ވެސް ވާރުތައެއް ނުވާނެ. ތިމާގެ ވާރުތަ މުދަލުން ޣައިރު މުސްލިމް އެއްބަނޑު އެއްބަފާ މީހަކަށް ނުލިބޭނެ. އަދި އޭނާގެ ވާރުތަ މުދަލެއް ނުވެސް ހުންނާނެ މުސްލިމުންނަށް ވާރުތަ ކުރާކަށެއް ދީނީ ގޮތުން. لأنه قال، އެއީ އެފަދަ ޖަހުމިއްޔާ ބުނޭ، لا جمعة ولا جماعة. ހުކުރު ނަމާދެއް އަދި ޖަމާޢަތުގަ ނަމާދު ކުރުމަކީ އޮންނަ ކަންކަމެއް ނޫނޭ. މީ ޖަހުމިއްޔާގެ ޢަޤީދާގެ ބައެއް ކަންކަން. ولا عيدين ولا صدقة. އަދި ދެ ޢީދު ދެ ނަމާދެއް ޞަދަޤާތް ކުރުމެއް މީ އޮންނަ ކަމެއް ނޫނޭ. وقالوا من يقل القرآن مخلوق فهو كافر. އަދި ޤުރުއާނަކީ އެއީ މަޚްލޫޤެކޭ، ﷲގެ މަޚްލޫޤެކޭ ނުބުނާ މީހަކީ ކާފަރެކޭ އެމީހުން ބުނާ ކަމަށްޓަކައި އެމީހުންގެ ލޭ ހުއްދަވެގެން ވަނީ. އިމާމް އަޙްމަދު ބުން ޙަންބަލް ފަދަ ބޭބޭކަލުން ވިދާޅުވި. އެއަށްފަހުގަ އިމާމު ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، واستحلوا السيف على أمة محمد صلى الله عليه وسلم. އަދި އެއަށްފަހުގަ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުއްމަތުގެ މީސްތަކުންގެ މައްޗަށް ކަނޑި ހުއްދަ ކުރިއޭ. އެމީހުން ބުނާ ބަސް، ޤުރުއާނަކީ ﷲގެ މަޚްލޫޤެކޭ. ނުވަތަ ނަމާދު ކޮންމެހެން ކުރާކަށް ނުޖެހޭ، ދެ ޢީދު ދެ ނަމާދެއް ނޯވޭ، ޞަދަޤާތް ކުރުމަކީ މީ ނެތްކަމެކޭ. އެއީ އެމީހުންގެ ކައިރީގަ ޢަޤީދާއަކީ ﷲ ދެނެގަތުން. ތިމާގެ ހިތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާކަން އެނގިއްޖެނަމަ އޭރު އީމާންކަން ފުރިހަމަ އެފަދައިން އަޅުކަމެއް ކުރާކަށް ނުޖެހޭ. މައްކާގެ މުޝްރިކުން އޭގެ ތެރެއިން އަބޫ ޖަހުލަށް ވެސް އެނގޭ ކަނޑައެޅިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާކަން. ބަދުރު ހަނގުރާމައިގެ މައިދާނުގަ ވެސް މަލާއިކަތުން ވެސް ފެނުނު އެމީހުންނަށް. އެކަމް އެ އެނގުމަކުންނެއް ނުފުދޭ. ޢަޤީދާ ފުރިހަމަ ނަދި އެނގުނަކަސް ބޯލަނބާ ކިޔަމަންތެރިވެ، ރަސޫލުﷲ ޞައްލައްލާހު ގެންނެވި ހުރިހާ ކަމަކަށް ތަބާ ނުވާ ހިނދަކު. އެހެންވީމަ ދެން ވިދާޅުވަނީ އެމީހުން އެ ނުބައި ބަސްތަކަށް ފަހުގަ އުއްމަތުގެ މީސްތަކުންގެ މައްޗަށް ކަނޑި ހުއްދަކޮށް، وخالفوا من كان قبلهم، އަދި އުއްމަތުގެ އިސްވެދިޔަ މީހުންނާ މުޅިން އެކުގަ ޚިލާފްވެ، وامتحنوا الناس بشيء لم يتكلم فيه رسول الله صلى الله عليه وسلم، އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ކަމެއްގަ ބަސް ވިދާޅުވެ ޙަދީޘް ކުރާ ނުވާ ކަންކަމުގަ މީސްތަކުން އިމްތިޙާނު ކުރެވި، ولا أحد من الصحابة، އަދި ޞަޙާބީންގެ ތެރެއިން އެއްވެސް ބޭކަލަކު ވިދާޅު ވެފާ ނުވާ ކަންތައްތަކެއް އުއްމަތުގެ ތެރެއަށް ގެނެސްގަނެ، وأرادوا تعطيل المساجد والجوامع، އަދި މިސްކިތްތަކާ، ހުކުރު ކުރެވޭ ޖަމާޢަތްތައް އެމީހުން އެއްކޮށް، ހުކުރު ކުރެވޭ މިސްކިތް އެއްކޮށް ހުއްޓާލުމަށް، އެކަންކަމަކީ ނެތް ކަންތައްތައް ކަމުގަ ހަދަން އެމީހުން މަސައްކަތް ކުރަމުން ދިޔަ. މިކަންކަމަށްޓަކައި ޖަހުމިއްޔާގެ ލޭ ހުއްދަވަނީ އަލްއިމާމް އަލްބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވި. އެއީ މިފޮތުގަ އިސްވެ ހިނގައްޖެ، މުސްލިމަކާ ދިމާލަށް ކާފަރެކޭ ބުނުން ހުއްދަ ނުވާނެ. އޭނަ ނަމާދުކޮށް އުޅޭހާ ހިނދަކު، އޭނަ ރޯދަ ހިފާ އުޅޭހާ ހިނދަކު، އޭނައަކީ އަހަރުމެންގެ ޤިބުލާގެ އަހުލުވެރިންގެ ތެރެއިން ވާ ބައެއްކަމުގަ ވާ ހިނދަކު އެއްވެސް މުސްލިމަކު އަނެއް މުސްލިމަކާ ދިމާލަށް ކާފަރުކޮށް އެމީހުން ދީނުން ބޭރުކުރުން ހުއްދަވެގެން ނުވޭ. ސާފުކޮށް ކުފުރު އޭނަގެ ކިބައިން ފާޅު ނުވާ ހިނދަކު. ހަމަ ސިތާމަޔަކީ މިއަދު ވަކި ގޮތަކަށް ހެދުން އެޅުމަށްފަހުގަ އެއް މިސްކިތަކަށް އެއް ޖަމާޢަތަކަށް އަރާ މީހުން އެއްބަޔަކު އަނެއްބަޔަކާ މިތިބެނީ މޫނު ކެނޑިފަ. އެއްބަޔަކު އަނެއްބަޔަކު ބިދުވެރިކޮށްފަ. އެ މީހެއްގެ އިމާމުގެ ފަހަތުގަ ނަމާދު ކުރާ އިމާމާ ސަލާން ނުކުރާ ބައެއް މީހުން މި މިސްކިތަށް ވެސް ނަމާދަށް އަރާ ތަޅުން ނުފެނޭ. އެއީ ބިދުވެރިންނޭ ކިޔާ ބިދުޢަވެރިންނަށް އެއްކިބާވުމަށް ގޮވާ، އަދި މިފޮތާ އިމާމްވެރި ބޭބޭކަލުންގެ ބަސްފުޅުތައް ބޭނުންކޮށް މީސްތަކުން ވަކި ވަކި ކުރަމުންދަނީ. އަލް އިމާމުލް ބަރްބަހާރީގެ ބަސްފުޅުތަކުން ބަޔާންކޮށްދެއްވަނީ، އުއްމަތުގެ ﷲ ތަޢާލާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންނެވި މި ޝަރީޢަތާ ސީދާ ޚިލާފް އިދިކީލި މީހުންގެ ވާހަކަ އެއާ ޚިލާފުވުމުގެ ގޮތްތައް. އެއް ޖަމާޢަތަކަށް އަރާ، އެއް ޤިބްލައަކަށް ނަމާދު ކުރާ، އެއް ޢަޤީދާއަކަށް ތަބާވާ ބަޔަކު އެއްބަޔަކު އަނެއްބަޔަކަށް ބިދުޢަވެރިކޮށް، އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅުން ކެނޑުމަކީ އެއީ އަހްލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާއެއް ނޫން. އެއީ އަދި އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ އުއްމަތަށް ދޫކުރެއްވި ޢަޤީދާއެއްވެސް ނޫން. އެހެންވީމަ، އިންޝާﷲ މިފޮތުގެ ދެން ހުރި ވާހަކަތަކާގެން މިއަންނަ ހަފްތާގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.